একটা মুড়া মারে একটা দেউরি। বদনায় আর লেফটিনে, আর আমার পিছে লাগছে দৌড়াদৌড়ি। এই রিতা, খেয়াল নাই। এই বান্দি আইব, "হ্যালো জান, জানি, তোরা খরসানি।" ফেটে আর মাতে, আর ফেটে আর মাতে লাগাইতা। তোমারে খাওয়াইয়া জুয়ান বানাইলাম কিওর লাগি, লাঠির গুড়ি দি মারি দিন। 48টা দে চাইন, আর এটা মায়া দে চাইন। ও দোকানদার, কিতা বা? আমার একটা লেমন জুস দেও। ভাই, যাও, অইনু। ধরো বা। যাও। ওঙ্কা করো বা, বই দন তুরা। বেখাইছলতে যদি করতে পারে, তো আমার হকলতাও রাখি লইব। তখন বেখাইছলতি আনি, যা দেখা লাগবে তো। বেখাইছলতি নাই, যা যাই দি তখন। ও কে বা? কিতা বা? কিতা হইছে? ও বাড়ির নানি? ও বাড়ি। কই গেছলা? দোকানো। ইটা কিতা? তার lemon juice. Lemon juice. আমারও বড় জানে for lemon juice খাওয়ার। এখন কেউ জিকায়ও না রে বা, খাওয়ার কথা। ইটা ডেট আছে নি বা? আছে। ডেট আছে। কত দি কিনলায়? 15 টেকা। এটা তো ইয়ো, কোন দোকান থাকি কিনছো? ও সামনে দোকান একটা আছে। তে তুমি একলা খাইতা নি ইটা? ওই, ওই। একলা না খাইয়া এক কাম করো, ওটা খাওয়া খাইতায় কিতা আর না খাইতায় কিতা, ঠান্ডা লাগি যাইব, ঠান্ডা, হুরুতা মানুষ, ঠান্ডা লাগি যাইব। এর থাকি এক কাম করো, ওটা আমারে দিলাও, আমি খাইমু। তোমার যন্ত্রণায় বা কুনটা খাওয়া যায় না। এটা আমারে দিয়া যাও। কুনটা খাওয়া যায় না? তুমি এমনেও বেখাইছলতি গিরি করো। বেখাইছলতি। বেখাইছলতি কিতা করলাম বা? আচ্ছা, যাওগি, যাওগি। বেখাইছলতি। ড্রিঙ্ক ইটা তো আনলাম আরো দুই গ্লাস দিয়া। দেখি দেখো, ওই সরি মা, ওই। এ কইতরি মা, এ কইতরি মা। জি, বলকা। ও ড্রিঙ্ক ওটা নে যাই। ও বন্ধু রাখিয়া গেলাম। অক্টা তিন মুখিরে লইয়া তুই আর তোর ফুয়া খাইস। আর যদি থাকে তে একটা আমার লাগি রাখিস। কিতা বেটা, আস্তা দিন কিতা চা খাইলে আর অনলাইন ক্লাস চক্কর দিলে আর মোবাইল টিপাইলে অইবো নি? খানো আমি মোবাইল টিপানি করতাম, ওই তো গরু গোয়ালা তো নয়, পরে ঘাস উস কাটি আইলাম, আস্তা দিন দেখো নি, তুমি তো তাকো চক্কর। আমি চক্কর দেই না নি? তে কিতা? আমি কত কামে ব্যস্ত, আমি যদি বারোই না রাস্তাত, তে তুমি খাইবায় কিলাখান? কোনো ইয়ে করবায় নি তুমি? ইয়ে করবায় নি? বেশ, গরু একটা যেবলা বেচাত তুলি, এবলা টেকা আনতায়, টেকা আনতায়। আর গরু যে গোয়ালাত উপাস, ইতার কোনো খবর নাই। তোমারে খাওয়াইয়া জুয়ান বানাইলাম কিওর লাগি, লাঠির গুড়ি দি মারি দিমু, জানো নি? এ কইতরির মা, ও ভাই, খরচর লিস্টটা দে, ও ভাই, তিন মুখি কই গেল? ও ভাই, খরচর লিস্টটা দে চাইন, আর একটা মায়া দে চাইন। ও ভাই, আয়। আর বাজারো যাইতাম কি? দোকানদার দোকানো নি বা? কিতা অইছে? কিতা দরকার? ইয়া আছে নি? পিয়াইজ দেও চাই না আধা কেজি। আর কিতা? লবণ 1 কেজি দিলাও। আর ওটা কিতা বা, ওটা কইলে, হুরুতাইন্তে যে খাইন। চকলেট। ওটা দিলাইও। সাদর দুনিয়ায়, দুনিয়ায় সাদর। দিলাম, দিলাম। দিলাম। তোমারও রে বা। ধরো, ধরো। ধরো। খরচ যেমন বারবার লাগে। টেকা দেও। টেকা ওই ইয়ে করিও, যে বাকির যে আমলনামা খাতা, ও আমার বাকির আমলনামা খাতা লেখিয়া রাখি দিও। বাকির আমলনামা খাতাও তো আমল কমাই লইছো তুমি। আমলনামা তা খালি খাতা। লেখতে লেখতে এবারে পড়ি গেছে আস্তা খাতা, দেও না টেকা। টেকা দিয়া দাও, দাও। মরার আগে ইনশাল্লাহ পাইলাইবা, বাকির আমলনামার খাতাত লেখিয়া রাখি দিও। ফুয়ারে জন্ম দিয়া ফুয়া খাইতে পারে, খরচর ব্যাগ একটা লইয়া আইতে পারে না। আমি বুড়া এটা, এই, এই আমার বোতল, এই আমার বোতল গেল রে, গেল, আমার সাত ভাই সম্পদ একদম গেল। এ কইতারি মা, এ কইতারি মা, আমি বুড়া এটা হয়রান অই গেছি। কেউ যাই, এ ড্রিঙ্কর বোতল লইয়া গেল, দেখলে আমি। আর ওইটার গেছ থাকি খুঁজিয়া আনলাম, দেখলে আনি। কিতা? তুই দিছস? আল্লাহ রে, আল্লাহ, আল্লাহ। আমি মানষর গেছ থাকি লইয়া আই, আর তাইন বুঝি জনসেবা করইন। আল্লাহ, গেল আমার সাত ভাই সম্পাদন বুঝিয়াও গেল। দেখো, মাই গো, মাই, মাই গো। বেকাইছে আমার মুখ তনে ললিপপ টান মারি গিয়া। আমরা মুখ থাকি ওটা বাপু খাচ্ছি না, আমরা মুখ থাকি ও খাইয়া নেই। কে বা ফোন দিল? হ্যালো, কে কইরা? না ভাই, আমি অউ গেরামো আইছি মাত্র, অখন মেহমান ভাই দিরা আমারে মিষ্টি 2 কেজি লইয়া। তো আমি আইরাম, রাস্তাত রইছি আর কি। এ কিতা বা, রাস্তা আটকাইলা এখানে? কে বা তুমি? মেহমান আইলাম অউ এলাকাত, রাস্তা আটকাইলা কেনে? বাড়ি কোন জায়গা? আমার বাড়ি রে বা, অউ ভাই, তোমার শমশেরনগর। ও, এর লাগি আটায় বুঝা যায় বাড়ি কোন গাঁও? না, গাঁওত নায় রে বা। টাউনো নি? টাউনো, টাউনো, শমশেরনগর অউ বাজারর ভিতরে টাউনো। যাইতাম কি নি? রাস্তা ছাড়উক্কা তে। কার বাড়ি আইছো? আইছি অনো রফিক ভাইর বাড়ি। বেচারা লোকটা ভালা। এখন ইয়ে অইছে গিয়া। রফিক ভাই, রফিক ভাই কিতা তুমি? তান ইয়ো লাগি জেঠালি। তুমি জেঠালির নি না জেঠালির জামাই তুমি? জেঠালির জামাই ও। আর তো ইতা কিতা? ইতা তো মিষ্টি আনলাম তান লাই, মিষ্টি দই 2 কেজি। আল্লাহ, আল্লাহ। অখন আমার দেরি অই যার রে বা। আল্লাহ রে বা, ধনী মানষে কততা খাইতো পারে, আর আমরা গরিবর লাগি কিচ্ছু। বড় জানে কইছিল, বউত দিন ধরি মিষ্টি খাইতাম, গরিবর লাগি কিচ্ছু নাই। আল্লাহ। আচ্ছা রে বা, তুমি এ কিতা কইলায়? অখন আমায় তো তুমি শরমো ফালাইছো, আইছলাম মেহমান বাড়ি, অখন খালি আতে যাইতাম কিলা? অখন নেওগি তুমি, কইরা তে আর, নেও। না রে বা, তুমি মেহমান বাড়ি নিতায়। না রে বা, নেওগি, এততা ইয়ো কররায় তে আর নেওগি। আমি যাইরাম গি। মাতিয়া লাভ নাই রে বা, বেটায় গেল হাগাল পাইছিল। আমার মেহমান বাড়ি যাইতাম, ব্যাগটা লইয়া গেল, আমার মিষ্টি গুনতাও নাই, কিচ্ছু নাই। মনে অয় বেখাইছলতি, ও বেখাইছলত পালা নাই, মানষে বেখাইছলতিউ কইবা, আর কিতা কইবা? মাই গো। সাত রাজার ধন খাইছে রে। সাত ভাই চম্পার ধন অগে খাইলে কিতা অইবো? সাত রাজার ধন খাইছি। বহুত দিনে মিষ্টি খাইছি। মিঠাইর লাগি বড় পেটে আকুল বিকুল করছে। মিঠাই খাইলাইছি। সাত রাজার ধন। বড় মিঠাই খাইছি। এ কইতরির মা। কিতা করতাম, বালা লাগে না, মাদান করে খাই, নি খাইয়া বাদে বালা লাগে না, বই থাকি দে না, না, কিতা করতাম। দোকানদার নি বা? ওই বা, কিতা? না, বউ, এতটা গপ ভালা আছো নি বা? ওই আছি বলে, এতটা গপসপ করি দর। একটা বিষয় রে বা, আমার মাথা থাকি যার না। কিতা, কোন বিষয়? ও বেহাই চলছে। সেদিন করে তোমার কাছে দোকান থাকি লেমন জুস নিছিলাম। বেটায় রে বা আধা পথো পাইয়া মোর গেছ থাকি নিছে গি, খাই আইনে গুনটা হারি আইন তো কি পারে নি। এ ঘটনা তো বহুত আগে। এর বাদে কিতা জানো? কিতা করছে? বেটায় বাকির টেকা দিতেও চায় না। বেটা প্রথমে কইছে টেকা দিব, নিছে কি মা, বুঝছো নি? নেওয়া বাদে এখন কইলাম টেকার কথা, এখন কয় আমল নামার খাতা দিব। এ বেটায় চাইও আর বাকি দিবা। এখন উন্নতে ঘটনা, এখন কইলাম যে রমলা খান আমল নামার খাতা থাকি আমার আমল দিতে। বাবা দে বেটা, আর কি ওর হুনতো, এমনি রুমে লাগাইছে আর। আচ্ছা, এ বেটায় খাত বাকি দিবা। এ বেটায় কে দেখলাম তোমরা এসে বহুত টেকা নিয়া খাইছে কিবা। এ বেটায় করে শাস্তি দেওয়া লাগে। একদিন ও ঘুরে দৌড়ি, বেটায় ঘুরে দৌড়ি, একদিন শেষাইল লইতাম। আমার একটা বুদ্ধি মাথাত আইছে। কিতা বুদ্ধি কও? আই বেটায় লেবু শরবত খাওয়াই। অইব। বুঝছো নি? অইব। এমন শরবত খাওয়ানি দিমু, আর বেটায় জীবনে শরবত খাওয়ার নাম। অইব। কিতা বা মেহমান? না বা, কিতা কররায়? আছো নি ভালা? ওই আছি ভালা রে বা। তো বই দেবা তোমরা এখন, দাঁত। ও। তুমি কতদিন পরে আইলা? ভালা ভালা আছো নি তে? ওই আছি ভালা, তোমার দোকান উকান কেমন চলে? ও চলের মোটামুটি। ও দিন আইলাম তো, গফু উকান গাঁও এলাকার কাহিনী কিতা, কও তো কিছু। আর কইতা কিতা, আমরা গাঁওত এক বেটা আছে রে বা, বেখাইছিল। যার গেছে যেতা পায়, হকলতা নেই কি বেটা। মানে আমি এদিন তোর দোকান থাকি লেমন জুস লইছিলাম। আধা বাট্টাই পায়নি বেটা, এগুনটা লইয়া যাইতো কি? এ কিতা কও বা? ওটা করে বেটায়। বহুত বড় বেখাইছলতি রে বা, কইছিলাম টেকা দেওয়ার কথা, বেটায় মাল লইয়াও বাগিয়ে লইছে। আর আমার লগে। ইয়া আল্লাহ রে বা, কোন বেখাইছলতির কথা কইরা আল্লায় জানইন। তো তোমরা এলাকার ও এখন আমি আইছলাম মেহমান বাড়ি মিষ্টি 2 কেজি লইয়া, পারে নি রাস্তা মুখে যাইরাম, অগুন কিতা, অগুন কিতা কইয়া আমার মিষ্টি গুনটা লইয়া গেছে গি। খালি হাতে গেলাম। এখন কিতা করা যায় বা, কিছু কও, দোকান। বুদ্ধি আছে রে বা, বেশি বাড়ি গেছে না নি দেখেছি, একবারে একটা খাওয়াই মনে পরে হকলতা বাড়ি গেছে। বুঝছো নি? কিতা করতায়? খাওয়াইলে কিতা খাওয়াইতায়? জামরুলর গুটা চিনি। ও, ইগু তো চিনি বা। তাহলে লেবুর শরবত খাওয়াইতাম। অইব, অইব। জামরুল জানো নি? ওই যে সেভেন আপর বোতলর ভিতরে নি জামরুলর গুটার রস মিশাই বেটারে খাওয়াইতাম। খাওয়াই দিলে তো বুঝরায় হালত কিতা। বেটায় তো মনে করবো জুস, অইব। খাইতো তো বেটা, বেটায় তো খাইতো বা। না রে বা, তোমরা জানো করে, বেটা খাইয়া যদি বাদে কুন্তা অয়, অয়। খাওয়ার সময় কিছু বুঝবে না। ঘটনা তো পরে বুঝবে, পরে বুঝবে কিতা মিশে গেছে। আমরা তো নিয়া বা তারে ঠান্ডা দিলাই। বেটায় তো ঠান্ডা অইয়া খাইব, এখন আমরা কিতা জানি। বুঝছো নি রে? আমি নিয়া দিম, বুঝছো নি? বেটারে বুলাইয়া বালাইয়া নি, কোন মতে খাওয়াই দিতে পারলে খাও। বুঝছো? বেটায় বুঝতে অইব, না বুঝলে অইব না। অইব, অইব। বুঝছো? শুনো, আমি এখন যাইরাম, বুঝছো? যদি রাস্তাত পাই, তো দেখি খাওয়াইতাম। আচ্ছা যাও, আচ্ছা যাও। তা যাই। যাই তো। তা যাও। এখন আমিও যাই যে, গিয়া দেখি দেখি কিতা করা যায়। তে আর উঠি যাই যে বা। তে যাও। আর তো তুমি লাইলাও। তে। ও দেখা অইলো বহুত দিনে, তে আর আই যে। যাও। আচ্ছা, যাও। ও, কিতা বেখাইছলতি ভাই? এরা কিতা বলে? বেখাইছলতি? বেখাইছলতি কারে কইলে? ও ভাই আয়, ও ভাই আয়, আয়। না ভাই, বুঝছি না, বুঝছি না ভাই, বুঝছি না, না বুঝছি না। বাপ মায়ের আসিলা শখ করি নাম খাইছলত আলী। আর তোমরা হক্কলে ফালাইছো বেখাইছলতি। তা মাইজে ফালাইছো না কিতা? ডাকতে ডাকতে ইবা। ডাকতে ডাকতে ইবা। কার লগে কোন বেখাইছলতি করলাম? না, কেউর লগে করছো না রে, বুঝছি না। পারছি না, সরি, সরি। তে কিওর লাগি আইছো, স্যার? আহাতো ইটা কিতা? ও, কইরাম ও কথা। কালকেও তো তুমার আব্বায় আমার কুয়াবো ধরা দিবো। অখন কইলা, "আরে বা, অত বড় দোকান খুলছি, কিচ্ছু খাওয়াই না।" অখন কইরা, "আমার পুতগুতারে কিচ্ছু খাওয়াই না।" অখন ভাব দিলাইছি, তুমারে ঠান্ডা একটা খাওয়াই। ও খাইলেই আমারে, আমি মায়া করিয়া দিছি তুমারে। ইটা মন খুশ করিয়া দিছো নি না মন বেজার করি দিছো? না, মন খুশ করিয়া দিছি। বুঝছো নি? ও খাইলেই। বুঝছো, তুমার আব্বা নায় রাগ করবো। এর মাঝে তো হেরেদি হারাইছে বে খাইছিল। ড্রিঙ্কস দিল, আগে কইতরি মায় খাওয়াইলাইছিলা ফুচি ফুয়ায় ঘুরে। এখন আর খাওয়াইতে দিতাম না, এখন আমি নিজেও খাই। বড় মজা, বড় মজার ড্রিঙ্ক। না, মন খুশি করি দিছে, এর লাগি মজা লাগে। আর যাই কি তো। বড় মজার ড্রিঙ্ক। ইটা ড্রিঙ্ক মনে হয় স্পেশাল। ও মাই গড, ঘুরা মারিচ্ছে। ও মা, এই, ঘুরা মারলো। ও মাই গড, ও মনে হয় আব্বা ঘুরা মারিচ্ছে। ও মাই গড, ও মাই গড, ঘুরা মারিচ্ছে। ও মাই গড, ঘুরা। ও মাই গড। এ কইতরির মা, এ কইতরির মা, বদনাটা দেবে। এ কইতরির মা। ও মাই গড, ও মা, ও মাই গড। ও বাবা রে, বদনাটা দে। ও মাই গড, ও মা, ঘুরা মারিচ্ছে। ও মাই গড, ও মাই, ও মাই গড, ও মাই, ও মাই গড। বড় আরাম পাইছি। বড় আরাম পাইছি রে। ভাই, বড় আরাম পাইছি। দর্শন করব না। ভাই, ভাই, ধরে লেগেছে রে। ভাই, ভাই, পুরো আরে। ও মাই গড, ও বড় আরাম পাইলাম। ভাই, মুড়ে মারিচ্ছি না। ও বড় আরাম পাইলাম। ও মাই গড। এত মুড়া মারে কেনে রে? ও মাই গড। এত মুড়া মারে কেনে? ও বাবা। বাবা গো। বাবা। ও বাবা। ও মাই গড। ও বাবা। ও বাবা। ও মাই গড। ও বাবা। এ কইতরির মা, মাই গো, আমি যে মরতাম তাই দিতা খেয়াল আছে নি? বদনায় আর লেফটিনে, আর আমার পিছে লাগছে দৌড়াদৌড়ি। আর আমি যে মরতাম তাই দিতা খেয়াল আছে নি? তাই ফোন দিয়া কইব, "হেলো যা মানুষ", ইতা খেয়াল নাই। তাই ফোন দিয়া কইব, "এরে, কোন জানি, তোরা খরচ আনিও, খরচ কিলা আনানো মানুষে।" ইতা তো বুঝাত নাই। পেট দিয়ে কিতা খাওয়াইছে। মাই গো, মরতাম রে। ইতা খেয়াল আছে নি? তাইর ইতা খেয়াল নাই। তাই ফোন দিয়া কইব, "হেলো জান, জানি, তোরা খরচ আনিও। খরচ, খরচর ঘরর খরচ, খরচ আনিও।" তান ফেটে আর মাতে, আর ফেটে আর মাতে লাগাইতা। আমি মরতাম, ইতা খেয়াল আছে নি? ও বাবা রে। ও বাবা, ও বাবা। ফাঁকানিত আছি অনো, ফাঁকানিত আছিলাম, ওই। হুন্ডা আনিবা। আইজ কিতা বা? দিছি বেখাইছ তিন না আর বড় খালা। ও যে কইছলা, অই গেছে নি? ঠিক করছো। ঘটনা বুলে খালি ঢুকের আর বারর বুলে। বুঝছো নি? অয়, অয়, আমিও ওলা হুনলাম, ও ফোন দিছিল এগিয়ে, ওলা কইলো। ও বুদ্ধিতে কামো লাগাইছি, এখন বুঝবো বেটায় কত দামে কত। এখন তো রে বা, বেটা তো বুড়া মানুষ, বুঝছো নি? কষ্ট লাগে বেটা। এই, হুন যে, হুন যে ভাই, আছেন যে ভাই। ছোট ভাই, তুই একটা কাম কর। দেখি আসাইন বাড়িত যে বেক আইছলো কি না কিতা যে বেটা, মুরব্বি লইয়া। বেটার কিতা অবস্থা? বেটার শরীর ভালা না খারাপ? যা ভাই, যা, যা, দেখি আইস, যা। তো কই। আমি যে ইনো মরতাম, কেউ নাই রে, আমার কেউ নাই। নাই গো। ইগু অত সময় দিয়া। কত আইছে? ও ভাই, যাইবো, যাইবো, যাইবো। ভাই, কিতা খবর? বেটার অবস্থা ভালা না। বেটা বইয়া কান্দের বেদু। কান্দের নি? ও। ও, কিতা অইছে বেটা? বেটাও তো মাটি তুলিয়া গইরা আর বেদুম বাথরুমো আর যায়। আর খালি কান্দের রে বা। যে দুখ লাগে। পেট শেষ, শেষ বেটা, জামাল গুটা খাইয়া। ভুল করিলাইছি, অঙ্গে বারো মাঝে, মানে, বুড়া বেটার লগে ভুল করি। তখন ভুলর তো প্রশ্ন নাই, বেটার অইলো খাইছলত পালা। ও খাইছলতর কারণে মানষে মাইরও খায়, মানষর বুঝতা করছে। এখন ওটার লাগি না তুমি তারে কথা কইলায়। তো, তবুও বেটায় দেখিয়া আইতো না, এই চলো যাই কি? আর তুমি যাওগি তারে লইয়া, ছোট ভাই লইয়া, আমার ভাই একটা কাজ আছে, ফোন আইছিল। তো তোমরা যাও, আমি আচ্ছা, যাইরাম। যাও। যাও। কিতা বাবা, শরীর বেশি খারাপ করি। কে রে বা? আমি রে বা, আমি। দোকানদার নি বা? কিতা খাওয়াইছলায় রে বা ভাই? এখন খালি পেটে মুড়া মারের। ইগু রে বা ভাই, তোমার লগে বেখাইছলত লাগি, বুঝছো নি? তুমি যে বেখাইছলতি করো, তার লাগি ও জামরুলর গুটা উপরে মাঝে মিশাইছি। হে, ইতা কিতা করবা? এর লাগি তো আমি তো কই, আব্বা মনে হয় পেটে মুড়া মারিচ্ছে, এখন দেখি আমার খাইছলতে মুড়া মারিচ্ছে। ইতা কিতা কও? আমার খাইছলতর কারণে মুড়া মারিচ্ছে দেখি। তোমার কারণে হকল অতিষ্ঠ রে। তুমি পালাইয়া চললে আর ইমুলান কেউ করে নি, বুঝছো নি? ও মাই গো, মুড়া মারিচ্ছে।